พอตั้งแต่ได้โครงร้านแล้วแล้ว สถานีต่อไปของเฮานั่นก็คือตู้แช่ค่ะ ตู้แช่เอาไว้ถ้าฟรีซ เอาไว้ถ้าเก็บของแบบนี้ล่ะค่ะทุกคนค่ะ ในการไปซื้อตู้แช่นี่ เฮาก็สิซื้อแบบผ่อนค่ะ จำได้ว่านางก้อยผ่อนประมาณ 3,000 กว่าบาทนี่ล่ะค่ะ ล็อตแรก แล้วก็เพิ่นให้เวลาผ่อน 3 เดือนค่ะทุกคนค่ะ พอตั้งแต่ได้ตู้แช่เรียบร้อยแม่นบ่ อ้ายทิดต้อยก็สิพาขี่ซาเล้งคู่ใจล่ะค่ะทุกคนค่ะ ไปหาซื้อหม้อแหกแตกข้าวโพด ซึ่งในการซื้อเฮาก็สิใส่ซาเล้งเต็มอัดยัดมาพี่น้องเอ้ย เต็มอีหลีจนเต็มจนพีหลี คันคิดถึงสมัยตะกี้เปียงข้อยบ่ถ่ายรูปสู่หมู่เจ้าเบิ่งเนาะ ใกล้สิฮอดมื้อเปิดร้านเนาะค่ะ เฮาก็สิได้สั่งของสดมาลง แล้วบัดทีนี้ร้านของนางก้อยก็สิเสร็จพอดี ขนาดของร้านนางก้อยก็สิเป็นประมาณ 6 คูณ 6 ค่ะทุกคนค่ะ แล้วก็สิมีห้องนอนอยู่หั้นพร้อมเด้พี่น้อง แอ้มสังกะสี อยู่จั่งใดก็อยู่ซะก่อนเนาะ เพราะว่าเฮายังบ่ทันได้ตั้งหลักตั้งโตได้ สั่งของมาลงใส่ตู้เรียบร้อยแม่นบ่ค่ะ ไฟฟ้าเฮาก็สิใช้เป็นไฟฉุกเฉินแม่นบ่ บอกเลยว่าค่าหน่วยไฟสองเท่าของราคาปกติค่ะ ในการขายทีแรกเฮาสิบ่มีตู้แช่เด้อค่ะทุกคนค่ะ สิเป็นลังโฟม แล้วก็เอากล่อง แล้วก็ใส่น้ำแข็งทางใต้ ปรากฏว่าน้ำแข็งก็เปลืองเปลืองค่ะ สองถุงฮอดบ่าย 2 แล้วก็ต้องเพิ่มตอนบ่าย 2 ไปอีกสองถุง สรุปมื้อหนึ่งในการใส่ลังโฟม เฮาสิต้องใส่น้ำแข็งทั้งเบิดสี่ถุงค่ะทุกคนค่ะ ซึ่งในการใส่น้ำแข็งสี่ถุงนั้นเป็นต้นทุนบักหลายเลยค่ะ ตกมื้อละ 160 บาท ยังบ่รวมค่าแช่ผัก ค่าแช่อื่นๆ ค่ะ พอตั้งแต่เปิดร้านมื้อแรกก็บอกเลยว่า ลูกค้าผู้แรกของเฮานั่นก็คือครูบอลค่ะ นางก้อยจื่อได้เลย แล้วก็มีพี่น้องป้องปายเพิ่นมาอุดหนุนบ้านดอนหัน บ้านนาจารย์นี่ล่ะค่ะ ลูกค้าผู้แรกๆ เลยเนาะ มื้อแรกก็ถือว่าปังอยู่ค่ะทุกคนค่ะ เพราะว่านางก้อยก็บ่ได้เฮ็ดสื่ออิหยังนอกจากโฆษณาในวิทยุอีกคือเก่าล่ะค่ะทุกคนค่ะ ย้อนไปเมื่อ 7 ปีคืนหลังก็บ่ทันได้เล่นเฟซบุ๊กเป็นปานใดเนาะค่ะ ก็ได้แต่งูๆ ปลาๆ นั่นนะ แล้วเฮาก็บ่ได้รู้จักคนในพื้นที่อำเภอแวงน้อยหลายปานใด เพราะว่านางก้อยก็หัวแต่กลับมาอยู่บ้านเนาะ ซึ่งยอดขายมื้อแรกก็เป็นที่น่าพอใจมากเลยค่ะทุกคนค่ะ แล้วก็ในการลงของของเฮา เฮายังสั่งของบ่เป็น แล้วก็สต็อกของบ่เป็นเด้อค่ะ ซึ่งบอกเลยว่าเป็นการเรียนรู้ใหม่ทั้งเบิดเลย เพราะว่าบ่เคยเฮ็ดแบบนี้มาเนาะ ของเบิดก็ไปยืมรถตาบุญล่ะค่ะ สมัยแต่กี้ไปยืมรถตาบุญไปซื้ออยู่ขอนแก่นพู้นล่ะพี่น้อง พอตั้งแต่เปิดร้านได้เดือนหนึ่งแม่นบ่ อ้ายทิดต้อยก็เลยบอกว่า เอาเถอะ เฮาจำเป็นที่จะต้องใช้รถ ในขณะตอนนั้นก็ หูย หูเย็น เหงื่อออกเลยล่ะค่ะ เพราะว่าเฮาก็เพิ่งเปิดร้านได้ยังบ่ถึงเดือน แล้วบาดทีนี้อ้ายทิดต้อยก็บอกว่า เอารถซะเถอะ ว่าซั้น พี่น้องเอ้ย เงินดาวน์ก็บ่มีจักบาท สิเฮ็ดจั่งใด สิเฮ็ดจั่งใด ก็เลยโทรไปปรึกษาเซลส์น้องพิมพ์ล่ะค่ะ น้องพิมพ์เพิ่นก็สิเป็นเซลส์ใหม่ๆ เนาะ พิมพ์นี่เพิ่นก็สิอยู่บ้านใกล้ๆ นางก้อยนั่นล่ะ แล้วบัดทีนี้ก็เลยโทรไปถามเพิ่น ติดต่อเพิ่นนั่นนะ ก็เลยได้แบบว่าเป็นรถคันแรกเป็นอีขาวนี่ล่ะค่ะทุกคนค่ะ ด้วยเงินดาวน์ไม่มีสักบาทค่ะ แต่ว่าวางอิหยังบุ 2,000 นี่ล่ะพี่น้อง แล้วบัดทีนี้ก็สิได้รถคันอีขาวมา บอกเลยว่าเป็นความอุจุอาจะในการออกรถคัก เพราะว่าการเอาเฮ็ดร้านนี่มันต้องได้ใช้รถเนาะพี่น้อง บาดทีนี้การที่เฮาบ่มีรถก็เป็นการว่าเฮาขาดรายได้ไป เฮาสิหยุดร้านมันก็สิบ่แม่นเนาะ พอตั้งแต่ได้รถมาก็ดีใจยกใหญ่เลยล่ะค่ะ เพราะว่ามีแนวไปซื้อของ แนวพาไปซื้อของจั่งซี้แหมพี่น้อง มันก็เป็นความภาคภูมิใจ ชิ้นของขวัญชิ้นแรกที่ได้ขึ้นมาเนาะ